మొదటి వారంలో పిల్లల మరణాలన్నవి చాలా ఎక్కువగా ఉన్నవి. మొదటి వారంలో పిల్లల మరణాలకు కారణము ఎక్కువగా యోక్సాక్ ఇన్ఫెక్షన్ వలన జరుగుతుంది. యోక్సాక్ ఇన్ఫెక్షన్ని గుర్తించడం ఎలా అంటే, పిల్లలని పిఎంఎల్ చేసినప్పుడు అంటే పోస్ట్మార్టం చేసినప్పుడు లోపల పచ్చసొన అన్నది కిందకి ధారలుగా కారుతూ ఉంటుంది. దానిని మనము యోక్సాక్ ఇన్ఫెక్షన్ అంటాం. ఈ యోక్సాక్ ఇన్ఫెక్షన్ని మనము గుర్తిస్తే ఎన్రోబిహెచ్ ఇవి ఇవ్వడం ద్వారా తొందరగా మనము మరణాల శాతాన్ని తగ్గించవచ్చు. ఎన్రోబిహెచ్ ఏ విధంగా ఇవ్వాలంటే హౌజ్డ్ 6 ఇంటూ బాడీ వెయిట్ ఇంటూ ఎంజీ ఇవ్వడం ద్వారా మనము తొందరగా మరణాల శాతాన్ని తగ్గించిన వాళ్ళము అవుతాము.